煎 pan 打头搞边科，黑人唱浮夸索咗。注意以下动作经长期训练，切勿模仿。做大鱼落架，用煎 pan 打自己头，呢位仁兄叫做光果华仔，使唔使咁夸啊？呢几下直头 KO 伊神啦！浮夸呢期咁 hit， 难怪光果华仔都会翻唱。其实佢仲唱过《红日》《海阔天空》等等，睇下佢几 high。听完光果华仔的歌声，大家又会不会想起八年前有个叫做 Chemist 的黑人唱梁汉文前面游戏而红爆网上呢？前面游戏过后，为何能舍得放手？ Facebook 一开即韩，快点下载猛料如云，韩料最强啊！